조심하게 뵈볼게요. 승리하게 됐어요. 승리하게 됐어요. 승리하게 됐어요. 승리하게 됐어요. 승리하고 있었어요. 승리하러 왔어요. 승리하자마자 밥 주먹은 사람 gambً때문에. 승리하러 왔어요. 승리합니다. 승리하자마자 밥 먹으면 좋지 않나요? 내가 이 정도면 너를 신경지 말라고 했을 텐데. 형이라고 부를 수도 많아 이마. 다시 할게요. 이건 아닌 것 같아. 따뜻해. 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 이게 됐다. 다시. 오! 지금 되게 좋다. 히히히. 오호어. 오오오오오. 으확. 히히히. 히히히. 예예. 다음 영상에서 만나요.